హాయ్ అండి, వెల్కమ్ టు లలిత శారీస్ అండి. ఈ శారీస్ ఎక్కడ పట్టినా ఇన్స్టా యూట్యూబ్ లో ఎక్కడ పట్టినా ఉన్నాయండి శారీస్. కానీ 2 కలర్స్ పిస్తా గ్రీన్ రస్టర్డ్ ఆరెంజ్ వచ్చింది. అలాంటిది కొత్త కలర్ కాంబినేషన్ వచ్చిందండి. చాలా బాగుంది శారీ, మాత్రం ఎక్సలెంట్ గా ఉందండి. లైట్ కనకాంబరం కలర్ కి విత్ రెడ్ కలర్ బార్డర్ వచ్చింది అండి. బ్లౌజ్ అయితే ఇలా ప్లెయిన్ వచ్చిందండి. శారీ క్వాలిటీ గానీ శారీ గానీ చాలా బాగుందండి. శారీ అయితే సింగిల్ కలర్ యూనిఫామ్ కలర్ లో అవైలబుల్ ఉందండి. ఎన్ని శారీస్ కావాలన్నా స్టాక్ అయితే ఫుల్ గా వచ్చిందండి. జస్ట్ శారీ రేట్ వచ్చేటప్పటికి 600, షిప్పింగ్ ఛార్జ్ అయితే ఎక్స్ట్రా ఉంటది. నెక్స్ట్ కలర్ కాంబినేషన్ పిస్తా గ్రీన్ కి విత్ వైలెట్ బార్డర్ వచ్చింది. ఇదిగోండి బ్లౌజ్ అయితే విత్ పోచంపల్లి డిజైన్ వచ్చిందండి. నెక్స్ట్ కలర్ అండి రస్టర్డ్ ఆరెంజ్ కలర్ కి విత్ స్నప్ కలర్ బార్డర్ వచ్చిందండి. మోస్ట్ ట్రెండింగ్ శారీస్ అండి, చాలా బాగున్నాయి. 600 అండి, షిప్పింగ్ ఛార్జ్ అయితే ఎక్స్ట్రా ఉంటది. చాలా బాగున్నాయి శారీస్. ఓకేనండి, థ్యాంక్ యూ.